สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน วันก่อนมีลูกศิษย์มาแอ่วหา แล้วถามผมว่า ใค่ฮู้เรื่องผีม้าบ้อง มีคนเล่าไปหลายอย่างหลายเพลง ของเดิมแต๊ๆ เปิ้นเล่าว่าจาใด ผมก็มานึกเถิงคนบ่าเก่าเล่าเถิงผีม้าบ้อง ก็มานึกเถิงละครวิทยุพื้นเมืองในสมัยเมื่อปี๋ พ.ศ. 2512 เถิง 2514 ประมาณเนี้ย คณะบัวคำเปิ้นนำมาทำเป๋นละครวิทยุ ก็ตรงกับคนเฒ่าบ่าเก่าตี้เล่าเหมือนกั๋น เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าเถิงผีม้าบ้องหื้อท่านฟัง เมินมาแล้วมีครอบครัวครอบครัวนึ่ง มีอยู่สามป้อแม่ลูก เลี้ยงม้าหื้อพระราชา ต่อมาป้อแม่ต๋าย ลูกคนนั้นก็ก๋ายเป๋นบ่าวอยู่ตั๋วคนเดียว เมื่อบ่มีป้อบ่มีแม่ แกก็เลยขี้จิ แม้แต่หัวควายแห้ง มันก็เฝ้าแทะเล็มกิ๋นจ๋นเสี้ยง กะโหลกหัวควายจ๋นปอมัน มันก็บ่ทิ้งบ่ขว้าง จ๋นก๋ายเป๋นบ่าวเฒ่าเลี้ยงม้าหื้อพระราชา เมื่อมันต๋ายไป มันก็ก๋ายเป๋นผีกะยักษ์ ชอบอาศัยอยู่ยังบ้านบ่าวตี้บ่มีครอบครัว อยู่ตั๋วคนเดียว เมื่อมันมาอาศัยอยู่ เป๋นนิสัยอันเกยชินเมื่อครั้งอดีตชาติ เมื่อหันหัวควายแห้ง มันก็จะเข้าสิงร่าง นำไปแทะเล็มกิ๋นหัวควายตี้หั้น มันชอบอิจฉาบ่าวแถว เพราะมันบ่เกยมีเมีย หันบ่าวแถวเมื่อค่ำในกองกีบ มันก็จะแป๋งร่างเป๋นม้า ยืนกะลึกกะลึก แล้วก็เข้าไปเตะหำบ่าวแถวผู้นั้น คนเฒ่าสมัยนั้นก็เลยเตือนบ่าวแถวหื้อระวังจะไปแอ่วเมื่อค่ำเมื่อคืน จะเจอผีม้าบ้อง ว่าอั้น มีหมู่บ้านแห่งนึ่ง มีบ่าวอยู่สองคนเป๋นเสี่ยวกั๋น ก็จวนกั๋นไปแอ่วสาวบ้านเหนือเมื่อคืน ต๋ามแบบวิถีของคนเมืองเฮาในสมัยก่อน ปอไปเถิงบ้านสาว คนตี้เป๋นผีม้าบ้องก็บอกเสี่ยวมันว่า ฮาใค่ขี้ จิงไปแอ่วก่อนเต๊อะ เสร็จแล้วมันก็หายเข้าป่าเข้าข้างตางไป ปอเดิ็กปอเดิ่นมันก็บ่ปิ๊กมา บ่าวแหมคนนึ่งก็ต้องปิ๊กบ้านคนเดียว ในวันต่อมา บ่าวตี้เป๋นผีม้าบ้อง มันก็มาจวนไปแอ่วสาวแหมใหม่ ปอไปเถิงตี้เดิม มันก็ใค่ขี้อย่างเก่า แล้วก็หายไป 2-3 คืนก็เยียะเหมือนเดิม บ่าวแหมคนนึ่งก็อดบ่ได้ สงสัยยิ่งนัก ปอเถิงเมื่อเจ๊าวันนึ่ง ก็ฟั่งไปผ่อในป่าตี้มันหายไปตะคืน ก็ปะหัวกะโหลกหัวควายแห้ง มีร่องรอยก๋านเลียจ๋นมันวาว มันก็เลยฮู้ว่า ตี้แต๊เสี่ยวของมันเป๋นผีม้าบ้อง มันก็เลยปิ๊กไปบ้าน เอาพริกแต้ต๋ำจ๋นละเอียด แล้วก็เอาไปทาหัวควายตี้หั้น ตกเมื่อคืน บ่าวตี้เป๋นผีมาบ้อง มันก็จวนไปแอ่วสาวเหมือนเดิม ปอเถิงตี้เดิม มันก็ใค่ขี้อย่างเก่า บ่าวคนนั้นก็ขว้างขึ้นไปบ้านสาว แล้วก็เล่าเกี่ยวกับเสี่ยวของมันเป๋นผีมาบ้อง แล้วมันก็เอาพริกแด้คาหัวควายไว้ ฝ่ายป้อสาวซึ่งเป๋นคนตี้มีคาถาอาคมปอสมควร ฮู้เรื่องผีมาบ้อง ก็ว่า ถ้าจาอี้ผีมันจะโขด แล้วจะก๋ายเป๋นผีมาบ้อง มาเล่นงานหัวแน่นอน ว่าอั้น ท่านผู้ฟังตี้เคารพครับ เรื่องผีมาบ้องนี่เป๋นเรื่องเล่าสืบต่อกั๋นมาจากป้ออุ๊ยแม่อุ๊ย คนเมืองของเฮาในสมัยตะก่อน ส่วนบ่าวคนนั้นกับเสี่ยวผีมาบ้องจะเป๋นอย่างใดต่อไป ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า บ่ดีกิ๋นของตุ๊ของพระ บ่ดีละกำบ่าเก่า วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้เต้านี้แล สวัสดีครับ